ผู้ใดอยาก เรียกว่า อยากแทนคุณมารดาบิดา ในมื้อนั้นแหละ ได้เจ็ดชั่วโคตรพร้อมเด้ แล้วก็บ่ได้สิ้นเปลืองเหล้ายาปลาปิ้งมาแต่ทางใด คนที่มาบ่ได้ มีอิหยังส่งมาก็ส่งมา แต่ว่าตั้งใจไว้นะ ตั้งใจไว้ว่านี่ ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ที่มีมาแล้วในอดีตจนถึงปัจจุบัน ณ ขณะนี้เถิด สาธุ พอ แต่ว่าตั้งไว้ในมื้อนั้นนะ ในวัน 15 ค่ำเดือน 7 นั่นนะ ผู้โอนเงินมาบาทหนึ่ง 2 บาทก็ช่าง ตั้งใจไว้ จักบ่ล่ะ แต่ที่สำคัญอย่าขออย่าแลกเด้อ มันบ่ไปเด้ มันบ่ไปเด้ เฮาอาศัยกำลังของหมู่ภิกษุสงฆ์นี่แหละ แล้วเฮาอาศัยพุทธานุภาพ พุทธานุภาพที่เพิ่นอธิษฐานไว้แล้วล่ะ อาศัยอานุภาพของพระพุทธเจ้าเป็นที่หนึ่ง อาศัยกำลังของหมู่พระสงฆ์ พระสงฆ์เฮาก็เป็นร้อยพุ้นดอก หลายอยู่ดอกเนาะ จั่งซั้นแหล้ว ส่วนของมีเท่าใดก็เอาตามมี บ่ต้องไปหากู้หายืมหาเซ็นหาลักมาทานเด้ ของก็บริสุทธิ์ เข้าใจบ่ล่ะ ของที่ได้มาก็ได้มาโดยบริสุทธิ์นั่นแหละ คือบ่ได้ไปฆ่าผู้ใดมาเอาดอกนะ แม่นหยังก็ซ่าง ผ้าผืนหนึ่งก็ตาม ขวดน้ำขวดหนึ่งก็ตาม เงินบาทหนึ่งก็ตามนะ ได้ทั้งนั้น ขึ้นอยู่กับเจตนาเฮา ว่าเฮาสิทำบุญในมื้อนั้น อุทิศให้แด่มารดาบิดา ที่มีมาแล้วในอดีตจนถึงปัจจุบัน เพิ่นยังเป็นไปดอก กำลังของหมู่ภิกษุสงฆ์จึงส่งเองดอก อันหนึ่ง หนึ่ง ตัวของเจตนา เข้าใจบ่ สอง กำลังหมู่ภิกษุ อย่างน้อยๆ เขาก็ส่งฌานเป็นอยู่ดอก อย่างน้อยๆ เฮาบ่เว้าอรหันต์ดอก บ่มีดอกอยู่นี่ อยู่นี่บ่มีพระอรหันต์ มีแต่พอส่ำนั้นแหละ พอรักษาข้อวัตรปฏิบัติได้อยู่ดอก เฮาก็อาศัยตัวนี้ ก็อาศัยกำลังพระหลายนำ อาศัยกำลังของหมู่ภิกษุทั้งหลาย แล้วก็เจตนาของตนเอง ส่วนของนั้นก็ได้มาโดยบริสุทธิ์ คือบ่มีการฆ่า คือบ่ได้ฆ่าเป็ด ฆ่าไก่ ฆ่างัว ฆ่าควายมาดอก ถ้าเป็นอาหารก็ซื้อเอาร้านตลาดร้านค้าโลด เข้าใจบ่ล่ะ เลยเอิ้นว่าบริสุทธิ์ ซื้อเอาตามตลาดร้านค้า เฮาบ่มีเจตนาในการไปฆ่า บ่ได้สั่งฆ่า บ่ฆ่าเอง แล้วก็บ่ให้ไผฆ่า พวกผ้า พวกหยังก็ซ่าง เอามาเถอะ เราตั้งใจตัวนั้น แล้วห้ามขอพร้อมเด้ ถ้าขอแล้วมันบ่ไปเด้อ นี่เทคนิคที่สำคัญอันหนึ่ง อย่าขอ ถ้ามารดาบิดาของเฮาขึ้นไปเจ็ดชั่วโคตรแล้วจั่งซี้ เขาเจ้ามีกำลังแล้ว จั่งใดก็ซ่าง อันคนเป็นพ่อเป็นแม่นี่ ซอยลูกคือเก่าเนาะ จั่งซั้นแหละ ซอยคือเก่า ถ้าเขามีกำลังแล้ว เขากลับมาซอยเฮาเอง โดยที่เฮาบ่ขอดอก บ่ได้ขอ จั่งซั้น ส่วนลูกไปทำงานกรุงเทพฯ นี่ มันก็มีทั้งรถ มีทั้งเงินลงเงินเดือน แม่ก็ยังถามว่ามีเงินบ่ละหลายอยู่เด้ เนาะ บ่ธรรมดาเด้ นี่แหละความรัก ความรัก ความอาลัย ความหวังดี เมตตากรุณา มุทิตาและอุเบกขา พ่อแม่จึงเป็นพรหมของลูก ถ้าสิเทียบจริงๆ แล้วว่าเป็นพรหมของลูก บ่ทันได้แม่นพระอรหันต์ของลูกดอก แต่ว่าเพิ่นเทียบเวลาบาป เวลาคุณซื่อๆ ว่าเทียบเท่าพระอรหันต์ แต่ผู้ใดไปฆ่าพ่อฆ่าแม่แล้ว เป็นอนันตริยกรรม มีโทษส่ำกันกับพระอรหันต์ เขาเจ้าเลยเทียบแบบนั้น แต่ถ้าพระพุทธเจ้าเว้าเป็นพรหม จักบ่ เป็นพรหมของลูก บ่แม่นเป็นพระอรหันต์ของลูก จั่งซั้นแหละ เพราะว่าเพิ่นหยังมีเมตตากับลูกเสมอกันเบิด มีกรุณาคือซอยเหลือเบิดทุกคนนั่นแหละ มีมุทิตา พอยินดีเวลาลูกได้ดีเด้ ถ้าลูกบ่ได้ดีก็เศร้าหมองนำลูกเด้ เนาะ จั่งซั้นตั๊ว มีอุเบกขา วางจิตเป็นกลางเสมอภาคกับลูกทุกคนเด้ จั่งซั้นแหละ จั่งว่ามันเป็นโอกาสดีแล้ว ที่เฮาได้มีโอกาสได้แทนคุณ แม่ต่างๆ เฮาจื่อบ่ได้เนาะ เฮาก็จื่อได้แต่แม่ชาตินี้ตั๊ว ถ้าขึ้นไปเอา 1 2 4 5 6 7 ขึ้นไป ปีใหม่มา พวกนี้ขึ้นมาแทนเด้ เข้าใจบ่ คือพวกนี้สลัดออกแล้ว อันต่ำอยู่นี่ขึ้นมาแทน มันไล่ลำดับเด้ ไล่ลำดับไป สมมุติว่าจาก 100 นี่ ไล่ 100 ลงมาหาหนึ่ง อยากว่า อันส่วนไปนี่ปุ๊บ ตัวนี้ขึ้นแทน ปีใหม่ก็รออยู่หั่นเด้ สำหรับพวกเฮาบ่ทันได้ตาย แต่เฮาได้ฟังธรรมขนาดนี้ บ่ต้องรอไผนาเนาะ บ่ต้องไปรอลูกดอก บ่เป็นตาได้กินคือ ยิ่งพวกซุมื้อนี้ พวกพ่อแม่ซุมื้อนี้ หังบ่จักทีบจักแดนหยัง จะไปรอมัน เฮ็ดเอาเอง เฮ็ดเอาเองเลย บางเดียวในจุดหมายของเฮา เฮาตั้งใจไว้ว่าสิไปนิพพานจั่งซี้แหม อุปสมานุสตินี่ มันเป็นสมาธิแล้ว ตั้งใจว่าชาตินี้สิเป็นชาติสุดท้าย นึกถึงนิพพานเป็นอารมณ์นี่คืออุปสมานุสติ แล้วก็วางความนึกตัวนั้นไว้ แล้วอยู่ในปัจจุบัน มันนั่งไปของมันดอก เพราะเฮาตั้งไว้หม่องหั่นแล้ว จักบ่ล่ะ เรียกว่าอุปสมานุสติ สติแปลว่านึก แปลว่าระลึก แปลว่าถึง มันก็เป็นสมาธิ มันจะตั้งมั่นอยู่หม่องเดียวแล้ว จักบ่ นั่นแหละ พวกเฮาเฮ็ดเอาโลด ผู้ใดก็มีประสบการณ์ทุกข์มาเบิดแล้วล่ะ อยู่ในนี้ อกหักผิดหวังมาเหมือนกันเนาะ เคยทำบาปมาเหมือนกัน ทำบุญนี่หาบ่ทันพ้อ บุญต้องบุญจริงๆ การให้ทานก็ต้องเกิดความสงบเย็นมาในใจเจ้าเอง จึงสิเรียกว่าบุญ การให้ทานเพิ่มทุกข์คือการขอ เนี่ย เข้าใจว่านี่ มันทันได้หาพ้อปานใดเด้ เด้อ แต่ว่าบุญที่เฮ็ดง่ายที่สุดนะ บุญมันเกิดจากการให้ทาน ส่วนมากคนบ่ได้ คนบ่เกิดความสงบ เพราะว่ามันขอ มันขอ บางทีมันก็คิดมาภายหลัง โอ้ย ให้กูบ่เฮ็ดส่ำนั้นส่ำนี้ซะ เสียดายว่าได้เฮ็ดนั่นเฮ็ดนี่ก็มีเด้ มันระลึกเสียดายเมื่อภายหลังก็มีเด้ เนาะ จั่งซั้นแหล้ว บางทีทำหม่องหั่นหม่องนี้มาแล้ว บัดนี้หมู่ไปเว้าว่า อุ้ย ไปเฮ็ดหยังหม่องหั่น มันคือบ่ไปเฮ็ดหม่องพุ้น คิดอยากเอาหม่องหั่นไปเฮ็ดหม่องอื่นอีกก็มีเด้ โอ้ มันสารพัด พวกเฮา นั่นแหละ หลายอย่าง แต่นั้นเฮาเฮ็ดเอาเองโลด ลมหายใจนี่บุญแท้บัดนี้ เข้าใจบ่ล่ะ แล้วเป็นอิหยังที่ง่ายพร้อม ง่าย กับเลยวันปกติของเฮาอยู่แล้ว เฮาก็อุทิศอยู่แล้วล่ะ เวลาเฮาเกิดบุญกุศลกรรมดี เกิดความสงบภายในใจตัวเอง เฮาก็อุทิศให้พ่อให้แม่อยู่แล้วเป็นที่หนึ่งเด้อ อันนี้เป็นที่หนึ่งอยู่แล้ว แล้วจั่งมาเจ้ากรรมนายเวรหรือญาติสนิทมิตรสหาย ต่อหลังเอา แล้วแต่อันนั้น แต่ว่าพ่อกับแม่เป็นที่หนึ่งอยู่แล้ว เฮ็ดซุมื้อซุมื้ออยู่แล้ว พวกเฮาก็เฮ็ดอยู่แล้ว ผู้พ้นก็พ้นเด้ ก่อนหน้านั้นก็พ้นไปเลยก็มีเด้ จักบ่ล่ะ บ่แม่นว่าถ้าเอาตอนนี้ ตัวนี้เป็นโอกาสดี เป็นความมั่นใจอันนี้ เฮามั่นใจในพุทธานุภาพ เฮามั่นใจ แล้วคนภาวนาเป็นก็เห็นของมันเองดอกเด้อ ทั้งเห็นดอก ผู้เห็นก็เห็นอยู่ในหั่นแหละ ผู้บ่เห็นก็ได้รับความรู้สึกโล่งๆ ในหัวใจเจ้าของเองดอก นั่นแหละ เอา สมาทาน